މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މަރުކަޒީ ބޭންކް އެމްއެމްއޭގެ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓުގެ ވެރިޔާގެ މަގާމުގަ ހުންނެވި އަބްދުﷲ އަޝްރަފް އެ މަގާމުން ވަކިކޮށް، އެ މަގާމަށް އިސްމާއިލް ސާޖިދް އައްޔަން ކުރުން. ލާމަރުކަޒީ ގާނޫނު ބަދަލުކުރުމަށް ސަރުކާރުން ހުށަހަޅާފައިވާ ބިލަކީ ރައްޔިތުންގެ އަތުގައި އޮތް ބާރުވެރިކަން ފޭރިގަނެ، ރަށްރަށުގެ ހުރިހާ ކަމެއް ނިންމުމުގެ ބާރު މައި ސަރުކާރަށް ނެގުމަށް ހުށަހަޅާފައިވާ ބިލެއްކަމަށް އިދިކޮޅު އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް އިސްމާއިލް ވިދާޅުވުން. ގާފްދާލް ތިނަދޫ 60 އަހަރުގެ މީހަކު ހޯދައިދޭން ފުލުހުން އާއްމުންގެ އެހީއަށް އެދުން. މީގެ އިތުރުން، ރައްޔިތުން މަޖިލީހުގެ ބާރަށު ދާއިރާ ޕީއެންސީ މެމްބަރު އިބްރާހިމް ޝުޖާއުގެ ހިއްސާ އޮންނަ އޮފިޝަލް އިވެންޓްސްއާއި އިތުރު ކުންފުނިތަކުން ހިންގި މުއާމަލާތްތަކާ ގުޅޭގޮތުން، އެމްއެމްއޭގެ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓުން ތައްޔާރުކުރި ކަމަށް ބުނާ ރިޕޯޓްގެ މައްސަލަ ފުލުހުން ތަހުގީގު ކުރަން ފެށި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.